第47式， Parshvamayurasana. 脚尖着地蹲着，双腿并拢，扭转身体，双手放在一侧，肘部与膝盖和臀部对齐，身体靠在手臂上保持平衡，双腿向一侧伸展，双眼凝视第三眼，呼气屏息法，缓慢的呼气，然后屏息。当你坚持不住时吸气，启动根锁，锁住会阴底部，收紧肛门和生殖器之间的区域，香八为手印，凝视内在空间，观想自己是一只孔雀，喉轮处内诵。 Sadashivoham. Mayuram dandavat kuryan mayuram dandanamakam kuryan mayuram parshvabhyam mayura parshvanamakam